วัสดีครับพี่น้อง พ้อกับอ้ายแสนคือเก่าครับ มื้อนี้มาเลาะเบิ่งข้าวครับ อยู่นา มาเบิ่งข้าวพี่น้อง หลังจากเลิกการเลิกงานแล้วก็มาเบิ่งป่าข้าวหว่านไว้พี่น้อง เดี๋ยวก็เกิดแล้ว เกิดดีอยู่ แต่ว่ามีหญ้าหลายจักหน่อยพี่น้อง บางหม่องก็มีฮอยหว่างนะ ก็หาสามพี่น้องเนาะ เลาะเบิ่งป่าข้าว เลาะเบิ่งป่าข้าวพี่น้อง พาไปเก็บผักแว่นพี่น้อง ผักแว่นในป่าข้าว โอ้ นี่ผักแว่น ผักแว่นบ่ค่อยมีเด้เนาะ เฮาแต่เห็นนี่ล่ะพี่น้อง มันบ่เกิดหลายปีแล้ว นี่ ผักแว่นนี่ กินกับตำบักหุ่งกับป่นกับ แซ่บตัวพี่น้องเนี่ย ผักแว่นนี่ กินกับตำบักหุ่งกับป่นแจ่ว โอ้ ผักนำไฮ่นำนาเฮา แซ่บนี่พี่น้อง พอดีมาพ้อผักแว่นในป่าข้าวพอดี ได้เก็บเอา กินกับตำพี่น้อง เนี่ย มันนี่ ยอดมัน นี่ ผักแว่นพี่น้อง โอ้ งามงาม ยอดงาม เลาะเบิ่งป่าข้าวมาพ้อผักแว่นพอดี ก็เลยได้เก็บเอา ถือโอกาสได้เก็บพอดี ผักแว่นพี่น้อง นี่ เก็บผักแว่น กินกับตำบักหุ่งนี่แซ่บนี่พี่น้อง กินตำบักหุ่งแซ่บขนาดไหนเลย นี่ยอด หลายแฮง มันเป็นเครือ ยอดนะ ต้องหลกเอาเนาะ มันบ่มีน้ำ หลาวเลย นี่ หลายพี่น้อง นี่ขึ้นนำป่าข้าว นี่แม่นเบิดพี่ เราต้องเอาไปล้างนี่พี่น้อง ต้องล้างออก ล้างแล้วกินกับตำบักหุ่ง โอ้ย เข้ากันปานหยัง แซ่บ นี่ นี่นำป่าข้าว ป่าข้าวพี่น้อง คลิปนี้ก็พาพี่พาน้องเบิ่ง เลาะเบิ่งป่าข้าวครับ พาเพื่อนๆเบิ่งป่าข้าว เก็บผักแว่น ได้เห็นผักแว่นก็เลยเก็บผักแว่นไว้ถ้ากินครับ เป็นผักกินกับตำบักหุ่ง กับป่นกับแจ่วพี่น้อง ครับ คลิปนี้เอาไว้ส่ำนี้นะครับเนาะ พาเบิ่งไฮ่เบิ่งนานะครับ พ้อกันคลิปหน้านะครับ คลิปนี้ก็สวัสดีครับ